الحمد لله رب العالمين، والعاقبة للمتقين، والصلاة والسلام على أشرف الأنبياء والمرسلين، نبينا محمد وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ބަރަކާތްތެރި ޙަރަމުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ގެފުޅުގެ އަރިހުން އަޅުގަނޑުގެ އަމިއްލަ ނަފްސަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް އަނެއްކާވެސް ހަނދާންކޮށްލަދޭން ބޭނުންވަނީ، ބަރަކާތްތެރި ރަމަޟާން މަހުގެ އެންމެ އަގުބޮޑު ދުވަސްކޮޅު، އާދެ، ފަހު ދިހައެއްގެ، ފަހު ދިހައެއްގެ އަޅުކަމާ ފަހު ދިހައެއްގެ މާތްކަން އިންތިހާއަށް ބޮޑުވެ އިތުރުވެފައި ވަނީ ކީއްވެގެންތޯ؟ ޝައްކެއް ނެތް، ފަހު ދިހައެއްގެ ދުވަސްތައް އަޅުކަމުގަ އެންމެ ޚާއްޞަވެގެންވާ ސަބަބަކީ، ފަހު ދިހައެއްގެ ތެރޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ މަތިވެރި ބަރަކާތްތެރި ރެއެއްގެ ސަބަބުން. އާދެ، ލައިލަތުލް ޤަދްރި ވިލޭރޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވަނީ، ليلة القدر خير من ألف شهر. ލައިލަތުލް ޤަދްރި ވިލޭރެއަކީ އެއީ 1000 މައްސަރަށްވުރެ ހެޔޮކަން ބޮޑު ރެއެކޭ. އެއްރޭގެ އަޅުކަން 80 އަހަރަށްވުރެ ގިނަ ދުވަހުގެ އަޅުކަމަށްވުރެ ހެޔޮކަން ބޮޑު. އެހެންވީމަ، ފަހު ދިހައެއްގަ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ލައިލަތުލް ޤަދްރި ވިލޭރެ ހޯދުމަށް، އެރޭގަ އަޅުކަން ގިނަ ކުރުމަށް، އެރެއަށް ސަމާލުވުމަށް ތައްޔާރުވެވަޑައިގެންނެވި. އެކަލޭގެފާނު އަޞްޙާބޭކަލުންނާއެކު އިޢުތިކާފަށް އިށީނދެވަޑައިގެންނެވި. އަދި އެރޭގަ ޤިޔާމުއްލައިލު ކުރާ މީހާގެ ޘަވާބާ ދަރުމަ ބަޔާން ކުރައްވާ ޙަދީޘްފުޅު ކުރައްވާފަވޭ. من قام ليلة القدر إيمانا واحتسابا غفر له ما تقدم من ذنبه. ލައިލަތުލް ޤަދްރި ވިލޭރޭގަ އީމާންކަމާއެކުގަ ﷲ ގެ ވަޖްހުފުޅަށްޓަކާ ޤިޔާމުއްލައިލި ކޮށްފި މީހެއްގެ ފާފަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްވެދިޔަ ހުރިހާ ފާފައެއް ފުއްސަވައި. އެހެންވީމަ، އުއްމުލް މުއުމިނީން ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ލައިލަތުލް ޤަދްރި ވިލޭރެއާ ދިމާވެއްޖެ ނަމަ، ކުރާނެ ދުޢާއަކާ މެދުގަ ވެސް ސުވާލު ކުރެވުމުން ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ދަސްކޮށްދެއްވާފަ ވަނީ، اللهم إنك عفو تحب العفو فاعف عني. މި ދުޢާ ކިޔާށޭ. اللهم إنك عفو تحب العفو فاعف عني. ދުޢާގެ މާނަޔަކީ، ހައްދަވާ ބޮޑުކުރެއްވި އިލާހެއް، އިބަ އިލާހުއީ ޢަފޫ ކުރައްވާ، ޢަފޫ ކުރެއްވުމަށް ލޯބި ކުރައްވާ އިލާހު، އަޅުގެ ފާފަ ފުއްސަވާ ޢަފޫ ކުރައްވާނދޭ. ލޮބުވެތި އަޚުން، ފަހު ދިހައެއްގަ އަޅުގަނޑުމެން އެހެން ރަމަޟާން މަހުގެ އިސްވެދިޔަ 20 ދުވަހަށްވުރެ އިތުރަށް މަސައްކަތް ކުރަން ޖެހޭ ސަބަބަކީ، އެއީ ﷲ ތަބާރަކަ ވަތަޢާލާގެ ފަޟްލުވަންތަވެރިކަމާ، އެކަލާނގެ އިޙްސާންތެރިކަން ޙާޞިލު ކުރުމަށްޓަކާ، ޚާއްޞަކޮށް ލައިލަތުލް ޤަދްރި ވިލޭރޭގެ ޚައިރާތާ ބަރަކާތް ލިބިގަތުމަށްޓަކާ، ﷲ ތަބާރަކަ ވަތަޢާލާ އަޅުގަނޑަށާ ތި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުންނަށް ހެޔޮ ތައުފީޤު ދެއްވާށި. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.